ఈరోజు వచ్చేసి మీకు ఈ వీడియోలో ఎల్జీ సింగిల్ డోర్ రిఫ్రిజిరేటర్ 2022 మోడల్ 21 మోడల్ న్యూ లాంచ్ మోడల్స్ విత్ ప్రైజెస్తో కంప్లీట్ డీటెయిల్స్ అనేది ఇస్తాను. మీరు ఈ వీడియోని ఒకవేళ మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే, ఇందులో స్టార్టింగ్ మోడల్ వచ్చేసి మనకి ఇదండి. ఇది అన్నిటికన్నా తక్కువ ప్రైస్. ఇది వచ్చేసి 16,000. ఇది వచ్చేసి 190 లీటర్స్. ఓకే, దీనికి ఏంటంటే మనకి 2022 మోడల్ మీకు 16,000 ప్లస్ ఇది వచ్చేసి మనకి 2 స్టార్ రేటింగ్ ఉంటుంది. తర్వాత వచ్చేసి మనకి 190 లీటర్స్లోనే 3 స్టార్ రేటింగ్ అండి ఇది. దీని కింద స్టాండ్ అట్లాంటి ఏం రాదు ఇన్బిల్ట్గా. ఇది వచ్చేసి మనకి 17,000లో ప్రైస్లో వచ్చేస్తుంది. తర్వాత నెక్స్ట్ మోడల్ వచ్చేసి దీంట్లోనే విత్ స్టాండ్ విత్ హ్యాండిల్ కీ లాక్తోనైతే మనకి 1000 రూపీస్ వేరియేషన్లో ఈ మోడల్ ఉంది. ఇది వచ్చేసి మనకి 18,000 ఉంది. దీంట్లోనే మన కలర్ అయితే మాత్రం 500 రూపీస్ ఎక్స్ట్రా ఉంటుంది. అది వచ్చేసి 18,500 రూపీస్ ఉంది. ఇందులోనే మనకి ఈ కలర్ లేకుండా 4 స్టార్లో అంటే మాత్రం ఇది యాక్చువల్గా 2021 మోడల్, కానీ ఇప్పుడు ప్రజెంట్ చాలా తక్కువ మంది యూస్ చేస్తారు. ఇది 4 స్టార్ కాబట్టేసి దీని ప్రైస్ వచ్చేసి మనకి ఇది కూడా వచ్చేసి 18,000 ఉంది. కాకపోతే ఏంటంటే కింద మనకి స్టాండ్ అన్నది లేదు, ప్రజెంట్ అంత రన్ అవ్వట్లేదు. తర్వాత వచ్చేసి మనకి 190 లీటర్స్ కెపాసిటీలో 2022లో చాలామంది ప్రిఫర్ చేసేది స్టార్ రేటింగ్ కావాలని చెప్పేసి, లో పవర్ కన్జంప్షన్ ఉండాలని చెప్పేసి అని. ఇదండి బెస్ట్ అంటే బెస్ట్ మోడల్. ఇది 5 స్టార్ రేటింగ్లో ఇంతవరకు నేను ఏ అదర్ బ్రాండ్లో కూడా చూడలేదు. 104 యూనిట్స్ అన్నది 5 స్టార్ రేటింగ్లో. ఒకవేళ మీరు సింగిల్ డోర్ రిఫ్రిజిరేటర్ తీసుకోవాలి అని అనుకుంటే మాత్రం బెస్ట్ మోడల్ అంటే 104 లీటర్స్ ఇదండి. 10 ఇయర్స్ వారంటీ అనేది ఉంది. ఎన్నిటి మీద కూడా 10 ఇయర్స్ వారంటీ, కంప్రెసర్ వారంటీ. అంటే మనకి ఫ్రిడ్జ్ వెనక మన గ్యాస్ అవన్నీ ఉంటుంది కదా, వాటి మీద మోటార్ మీద మనకి వారంటీ అనేది ఉంటుంది. ఇవన్నీ కూడా ఇన్వర్టర్ సిరీస్ అండి. ఈ ఇన్వర్టర్ సిరీస్ కాబట్టేసి మనకి పవర్ కన్జంప్షన్ అన్నది చాలా తక్కువ తీసుకుంటుంది. ఆ ఫీచర్ ఉండడం వల్ల పవర్ ఫ్లక్చుయేషన్స్ అన్నది కంట్రోల్ చేసుకుంటుంది ఫ్రిడ్జ్. దానివల్ల ఏంటంటే మీరు స్టెబిలైజర్ అనేది తీసుకోవాల్సిన అవసరం లేదు. ఒకవేళ మీరు విలేజెస్లో ఉండి మీ దగ్గర పవర్ ఫ్లక్చుయేషన్స్ ఉంటాయని అనుకుంటే మాత్రం ఖచ్చితంగా తీసుకోండి. మీకు ఇందులో ఉన్నా కానీ ఇంకొంచెం బెటర్గా మీకు పర్ఫార్మెన్స్ అన్నది ఉంటుంది. తర్వాత వచ్చేసి 235 లీటర్స్ అండి. ఇది 235 లీటర్స్ రిఫ్రిజిరేటర్. ఇది 4 స్టార్. ఇది వచ్చేసి మనకి 22,000 ఉంది. అందులోనే 3 స్టార్ వచ్చేసి మనకి 3 స్టార్ 235 లీటర్స్ వచ్చేసి మనకి 21,500. ఇది 3 స్టార్. దీని కెపాసిటీ వచ్చేసి 169 యూనిట్స్ పర్ ఇయర్. ఇది వచ్చేసి మనకి 235 దానికి వచ్చేసి 143 యూనిట్స్ పర్ ఇయర్. మీరు బేసిక్ దాంట్లోంచి ఇంకొంచెం పెద్దగా ఉండాలి, మనకి స్టోరేజ్ ఇంకొంచెం ఎక్కువ ఉండాలి మనకి సింగిల్ డోర్ దాంట్లో నేను అనుకుంటే మాత్రం 235 దానికి వెళ్ళొచ్చు. బెటర్ 500 రూపీస్ దాంతోనే 4 స్టార్కి వెళ్ళండి. ఏ ఫ్రిడ్జ్ తీసుకున్నా మీ స్టార్ రేటింగ్ బట్టి తీసుకుంటారు కాబట్టి పవర్ కన్జంప్షన్ అనేది చాలా తక్కువ వస్తుంది మీకు. కాబట్టి దీనికి కూడా కింద స్టోరేజ్ స్టాండ్ బాక్స్ అనేది ఇచ్చారు. ఇది బెస్ట్ మోడల్ అండి. మీరు తక్కువలో తీసుకోవాలనుకుంటే మాత్రం 16,000లో మీరు అది బెస్ట్ మోడల్. నెక్స్ట్ నా ప్రిఫరెన్స్ వచ్చి 190 లీటర్స్ 5 స్టార్ మోడల్. ఇది 2022 లాంచ్. ఇది బెస్ట్ మోడల్ అండి. మీకు ఒకవేళ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంటీరియర్ అనేది మీకు ఎగ్జాంపుల్ ఒక వీడియో మీకు ఒక డోర్ మీకు చూపిస్తాను. సేమ్ అన్నిట్లో సేమ్ ఇదే ఉంటుంది. ఈ ఫ్రిడ్జెస్ అన్నిట్లో కూడా సేమ్ ఇదే ఉంటుంది ఇంటీరియర్ సేమ్. 2 లీటర్స్ బాటిల్ ర్యాక్. ఇది ఎగ్ ట్రే. ఇందులో ఏంటంటే మన మెడిసిన్స్ కానీ కాస్మెటిక్స్ కానీ మనం యూజ్ చేయొచ్చు. ఇది ఫ్రీజింగ్ అన్నది ఇక్కడ మనం స్టోర్ చేసుకోవచ్చు. ఇందులో ఏంటంటే మనం మీట్ కానీ మిల్క్ కానీ చీజ్ కానీ ఇవన్నీ కూడా అంటే ఫిష్ ఇవన్నీ కూడా మనం ఇక్కడ స్టోర్ చేసుకోవచ్చు. దీనివల్ల ఎందుకు ఇక్కడ స్టోర్ చేసుకోవాలి అని అంటే ఈ ఫ్రీజర్ సెక్షన్లో కూలింగ్ టెంపరేచర్ అనేది చాలా తక్కువ ఉంటుంది కాబట్టి ఒకవేళ మీకు పవర్ పోయినా కానీ ఎక్కువ టెంపరేచర్ అన్నది ఇక్కడ ఇక్కడ అన్నిటికీ చిన్న చిన్న హోల్స్ ఉన్నాయి చూడండి, ఇక్కడ గ్యాప్ కూడా ఉంది. ఇందులో కూడా మనకి కూలింగ్ టెంపరేచర్ మ్యాక్సిమం ఇక్కడ ఇది పైనుంచి కిందికి వస్తుంది అనమాట. అక్కడ వల్ల ఏంటంటే మీకు స్టోరేజ్ డెలికేట్గా ఎక్కువ కూలింగ్ ఉండాల్సిన టెంపరేచర్ ఇక్కడ మనం పెట్టుకోవచ్చు. డీప్ ఫ్రీజ్ అంటే మనం ఇందులోనే పెట్టుకోవచ్చు. ఇంకోటి ఏంటంటే మీరు ఒకవేళ కానీ ఇందులో ఐస్ అయింది మీకు అయిందని అన్నప్పుడు
జస్ట్ ఈ బటన్ని ఇట్లా క్లిక్ చేసేస్తే మీకు ఇక్కడ ఉన్న ఐస్ అంతా కరిగిపోయి వాటర్ వచ్చేసి ఇందులో ట్రేలో వచ్చేస్తుంది. దానివల్ల చేసుకోవచ్చు. బిల్డింగ్ క్వాలిటీ అనేది చాలా అంటే చాలా బాగుంటుందండి. ఓకే, మీకు వెజిటేబుల్ బాక్స్ అన్నది కూడా చాలా పెద్దగా ఉంటుంది. ఈ 190 లీటర్స్ కెపాసిటీ ఉన్న ఈ మోడల్ ఇది ఇది అన్నిటి కూడా ఇదే ఇంటీరియర్ ఉంటుంది. తర్వాత 235 దానికి ఈ రెండింటికి సేమ్, అది కూడా మీకు చూపిస్తాను. దీంట్లో ఏంటంటే ఫాస్ట్ కూలింగ్ జోన్ అనేది S2 అని చెప్పేసి దీంట్లో ఒక బాక్స్ టైప్ పెద్దది ఇచ్చారు. నెక్స్ట్ సెగ్మెంట్ దాంట్లో పెద్ద స్పేస్ ఉంటుంది. ర్యాక్స్ అనేవి కూడా 3 ఉంటాయి. అందులో ఏంటంటే మనకి 2 ఉంటాయి, ఇందులో మనకి 3 ర్యాక్స్ ఉంటాయి. బాటిల్ స్పేస్ అనేది కూడా చాలా ఎక్కువ ఉంటుంది. కానీ ఇందులో కింద చూడండి, దీంట్లో వెజిటబుల్ బాక్స్ అనేది చాలా పెద్దగా ఇవ్వడం వల్ల మీకు ఇక్కడ ఈ బాటిల్ ర్యాక్ అనేది చాలా చిన్నగా ఉంటుంది. కాబట్టి దీంట్లో మీరు మసాలాలు ఏమైనా ఉన్నా కానీ, చిన్న చిన్న ఐటమ్స్ కానీ ఏమైనా ఉన్నా కానీ, చిన్న చిన్న బాటిల్స్ ఏమైనా ఉన్నా కానీ పెట్టుకోవచ్చు. ఓకే, సేమ్ స్టోరేజ్ కెపాసిటీ అనేది కొంచెం పెద్దగా ఉంటుంది. ఇది దీనికి దానికి ఎలాంటి డిఫరెన్సియేషన్ ఉండదు. ఓకే, ఇది యాంటీ బ్యాక్టీరియల్ షీల్డ్ అని చెప్పేసి ఉంటుంది. ఇది మీకు మురికి పట్టినప్పుడైనా సరే, తీసి పెట్టడమైనా కానీ ఎమ్మటే క్లీన్ చేసుకోవచ్చు. మ్యాక్సిమం దీనికి మురికి అనేది పట్టకుండా ఇక్కడ పైనుంచి మీరు సోప్ వాటర్తో కానీ, లెమన్ వాటర్తో కానీ వాష్ చేసుకోవచ్చు. ఓకే, ఇదండి. ఒకవేళ మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. ఒకవేళ మీరు ఆన్లైన్లో కానీ పర్చేస్ చేసుకోండి, కింద నుండి డిస్క్రిప్షన్లో లింక్ ఇచ్చాను, దానివల్ల పర్చేస్ చేసుకోవచ్చు. ఒకవేళ మీరు ఏమైనా కాంటాక్ట్ అవ్వాలనుకుంటే కింద స్టోర్ అడ్రస్, కాంటాక్ట్ నెంబర్ ఇచ్చాను, మీరు కాల్ చేసి కూడా పర్చేస్ చేసుకోవచ్చు, వచ్చి స్టోర్కి వచ్చి పర్చేస్ చేసుకోవచ్చు మంచి డిస్కౌంట్స్ కోసం. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.